ตั้งแต่มีลูกมาบอกเลยนะ บ่เคยได้ไปไสนำเขาจักเทื่อ เป็นเทศกาลแบบนี้ ปกติก็ไปหลิ้นน้ำนำเขาพู้นแหล้ว ตกมาปีนี้พอมีลูกชายก็บ่ได้ไปหลิ้นนำเขาซ้ำเด้อ เทื่อลูกสิใหญ่พ่อแม่คือสิบ่ได้ไปหลิ้นนำเขาดอกเนาะ ปกติเวลาบ่มีลูกชายวันหยุดแบบนี้ เฮาก็สิได้นอนยังบ่ทันตื่นดอกส่ำนี้ พอมีลูกมาเท่านั้นล่ะเนาะ ตื่นตั้งแต่ตี 4 พอลูกตื่นขึ้นมาหลิ้น เฮาก็นอนบ่ได้แล้ว เฮาก็ต้องตื่นตามลูกชายอีก เวลาลูกนอนก็บ่ถึงดอก 1 ชั่วโมง มันก็ตื่นแล้ว เฮาก็เลยนอนบ่ได้ พอเวลามันตื่น เฮาก็ต้องช่วยกันเลี้ยงช่วยแพนอีก เมื่อยกว่าทำงานคือการเลี้ยงลูกนี่แหล้ว คนใดบ่เคยเลี้ยงลูกลองเลี้ยงเบิ่งเด้อว่ามันเมื่อยหรือบ่เมื่อย บอกเลยนะ การเลี้ยงลูกเมื่อยกว่าทำงานอีกเด้อ เวลากินข้าวแทบบ่มีพู้นแหล้ว ถ้าเลี้ยงช่วยกันยังสิพอมีเวลากินข้าวอยู่ ตื่นเช้ามามื้อนี้ก็ได้พาลูกชายออกมาเล่นอยู่ข้างนอก เบิ่งสีหน้าก็ฮู้แล้วว่าลูกชายบ่ค่อยมักปานใดธรรมชาติแบบนี้ เหตุผลที่ลูกชายบ่มักเพราะว่าเฮาจอดนิ่ง เฮาบ่ได้พาเข็นไป ถ้าเข็นไปลูกชายก็สิอารมณ์ดีแหน่หน่อยหนึ่ง ทำหน้าแบบนี้แล้วสิจอดนิ่งบ่ได้เด้ เดี๋ยวก็ไห้อีกหั้นนะ ก็สิพาเพิ่นเข็นไปต่ออีก จนกว่าลูกสิง่วงนอนแล้วเฮาก็สิพาเข้าบ้าน บรรยากาศยามเช้าๆ ก็ดีดี รถก็บ่ค่อยมีปานใดเด้อมื้อนี้ ส่วนหลายเขาก็สิบ่ทันตื่นดอก มีแต่ข้อยสองคนพ่อลูกนี่แหล้วตื่นก่อนคนอื่น เพราะผู้ข้อยสองคนเป็นคนขยันหั้นนะ